কি? হাঙ্গা করছিলায়? ওই, ই কোন বিপদে অইলায়? কইরা দেখিয়া নু পাগল অইগেলায়। এখন আমারে বাঁচাইতো কুন আলায়? কান্দা ছাড়া আমার কিচ্ছু নাই। আল্লাহ, কেউ দেখে নি? দেখলে তো শরম, দেখলে শরম, মানষে কইবা বউর অত্যাচারে অনো আইয়া কান্দিরাম, আরো আস্তে আস্তে কান্দই। হ্যালো, ভাইরা মনাই ভাই, কান্দো কেনে কও চাই? ওই কান্দিরাম বা কটাই ভাই, ইটা তো প্র্যাকটিস কররাম। প্র্যাকটিস কররাম। ও কটাই ভাই, ই আপের তা উরুতার এখন তুমি কেনে কান্দিরায় ভাই? আমারে আবার বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। তুই কান্দে কেনে? ও ভাই, আমারে উনি এক ডাইরেক্টরে পাইলো। পাইয়া উঠিয়া কইছে আমি কান্দার প্র্যাকটিস করতে অইবো। ও আচ্ছা, আচ্ছা। তাহলে আমার ভাইরা মরহুম টেনাই মিয়ার ফুয়া হিরোইন ছুঁয়ে যাইরা, নানি? কটাই ভাই রে বা, বয়স অইলো কিন্তু আকল বুদ্ধি অইলো না। হিরোইন চিনায় বা, কইতায় পারো হিরো, হিরো আকি ছবির নায়ক, মুভিত নিতো আমারে। আচ্ছা, মিস্টার মনাই মিয়া, আমার ভাইরা, আমারে আবার বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। আমারে অখানতা বুঝাও চাই, নায়ক অইতে অইলে কিতা ফটো বইয়া কান্দা লাগে নি? ভাই রে বা, তুমি তো মুরব্বি মানুষ, ছবি থামাইতে অইলে, নায়কর পার্ট করতে অইলে কান্দা লাগে, আসা লাগে, আরো কততা, ইতা তুমি বুঝবায় নি? বুঝরাম, বাড়িত বেজাল অইছে নায় নি? সীমায় মারছে। না রে বা কটাই ভাই, কিওর সীমায় মারতো? তাই আমারে কত বালা পায়, আমারে মুখো তুলি ভাত খাওয়ায়, আমারে ছাড়া ঘুমায় না, 1 সেকেন্ড আমারে না দেখলে পাগল অইযায়। আচ্ছা, আচ্ছা, বুঝছি, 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 বুঝছি। আমার হালি তো, আমি তাইরে বালা করি চিনি। কিলা ঘুমায়, কিলা ঘুম পাতায়, কিলা বাদে তাইর ঘুম আয়, বুঝছো নি? আমারে আবার বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। এক কাম করো, এখন বাড়ি যাও, আমি তাইর লগে মাতমু নে। এই, এই, কান্দো নে। যাও রে দুখ, কটাই ভাই, উরফে আমার ভাইরা হুনো। তুমি কইরায় তাইরে বুঝাইতায়, বুঝাইলে আরো বেশি উছলা মারবো, আমার খাটনি বালি আইলা। ওই, তে এক কাম করি, আব্বার লগে বলতে আমার হউর কদর আলীর লগে আমি বিষয়টা কইয়া বাদ করি। এখন বাড়ি যাও। ভাই রে বা ভাই, যেগুন বাকি রইছে আমার ফিরসালো দেবার, বাড়িত গেলে অগুন বয়াই দিবো, বুঝছো নি? আমার ফিরসালর অবস্থা নাই রে বা ভাই, খালি উঠিয়া কয়, "মাফি কালাম দুসরা দুসরা", বুঝছো নি? কই এমন তাস দে ভাই। আমি একটা জিনিস বুঝি না ভাইরা, আমি আবার বুঝার চেষ্টাও করি না। এক মার পেটর দুই বইন, এই যে তুলনা বানু, আমার বউ, তোমার জেঠালি, তাইন নায় নি আমার চউখেদি চাইয়া মাততা পারইন না, কারণ লাঠি তো অল টাইম আমার আতো থাকে। অইলে এক মার পেট থাকি বারইয়া দুই বইন দুই লাখান অইলা কিলা? আমারে আবার বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। ও ভাইসাব, আজকুর লাগি আপনার বাড়িত আবার মেহমান হিসাবে নেওয়া যাইবো নি? কেনে নেওয়া যাইতো না? আতো, এরে, হুনো, আমার বাড়িত তো খানির কুন্তা নাই। ভাইসাব রে ভাই রে, আমার দরকার লাগলে কিচ্ছু খাইতাম না, বুঝছো নি? উপাস থাকি তুমি উড়া খাওয়ার চেয়ে ভালা অইবো। না, না, ইলা কিলা অইবো? তুমি আমার হুরু বইনর বলতে আমার হালির জামাই। এর এক কাম করো, কাইল না আইও, থাকি যাইবা নি? ভাই রে বা, আজকুর রাইত আমি কই কাটাইতাম? আমার তো ঘর দুয়ার থাকিও নাই, আমার মা নাই, বাপ নাই, এতিম অসহায়, লাড়ার ভাই বুঝা। হিয়াল কুত্তা তো কামড়াইলিবো ভাই, যে সেখানে তো ঘুমাইতাম পারতাম নায়। আমারে আবার বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। এরে, আইজ যদি কুনু মন্তে হামাই যাইতায় পারো, তে মারবো নি বুঝো। ভাই রে বা ভাই, কেনে বুঝো না, আইজকু যদি আমি বাড়িত যাই, তাইলে কাইল সকালে 6টার সময় মসজিদর মাইকো উঠবা, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, মরহুম টেনাই মিয়ার ফুয়া মনাই আর নাই।" এরে রে রে, হিস্ট হো যাইও না, যেহেতু কটাই মিয়ার সামনে পড়ি গেছো, থইয়া যাইতাম না, বুঝছো নি? আমারে আবার বুঝাইলে বুঝি, না অইলে বুঝার চেষ্টা করি না। গতকাল রাইতে কিচ্ছু খাইছি না ভাই, একটা দানা খাইছি না, বুঝছো নি? ফজরো তো বার করি দিছে। বাদে পেটর ভুকর জ্বালায় শমসুর বেটার গাছর নিচ থাকি আম একটা খাইছলাম। হাছা নি, বড় বালা জাতর আম খাইছো, বড়া কিতা করছো? হ্যাঁ, বড়া? ও ভাই রে বো, পেটর ভুকর জ্বালায় আমর ভিতরে বড়া আছিল না কিতা আছিল কইতাম পারি না, সব মুড়ো। বুঝছি, গোডাউনো ঢুকাই দিছো, বুঝো নি আগার লগে বারইবো। ভাইসাব রে বা, সীমায় যেমনে দুই আছাড় মারবো, বুঝছো নি, ইতা কত তাতে কততা বারইবা ভাই, বুঝছো নি? কত আগানি আগাইছে ভাই রে বা, ওলান হান্দ তুলছে আবার আছাড়। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। মানে কিতা কথা? অখন কইলাম আপনার লগে। কাকা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে, কিতা কথা? ঠিকাদার বেটা বালা আছো নি রে? এলা আমারে আটকাইছো কিতা লাগি? কই ভাই? ঠিকাদার হে নাই, আমি ঠিকাদার। ওই, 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 আল্লাহ, আমার তো কোনো চার আর আইছি রে বাবা রে, বুড়ো অই গেছে বয়স। যাইতাম রে, আমার সীমার বাড়ি। টেলিফোন করছে, কিতা লাগি টাকা যাইতাম। না গেলে অইতো না, একটু বেজান অইয়া আটকা লাগে। কি বুঝছো তো? আমি বালা করি বুঝছি। মনে হয় আজকেও আরবার মনাইরে বার করি দিছে ফিটিয়া। না বেটা, ইটা কি জাত মাত মাত? মনমুখী মন গড়া এখান কইলে কিতা ও বাবা রে, আমরা সব খবর জানি। এদিন দেখা অইছিল মন আলীর লগে গোসল করার সময়। সাবালর পেট, পিঠ যে পিঠর অস্তিত্ব নাই, খালি নৌকর, খালি নৌকর দিও। খালি খাবলার দাগ। কিতা মনো লয়, তার ই রং বয়স কিনগুলো কয় মনো লয়, কিতা লতি মানা করছে, আর কি মনো লয় আশ্রয় নিছে, ওর লাগি কিবা হাজমা বা হাজমা, নপুন্না নাই, হাজমা নৌকর। তো হাজমা অইছে করি কিতা আজ রাত করি নিছো নি? না কোনো কই গেছো, কও চাই, না কিতা তার বাড়ি ঘর থাকো তুমি আমি একটা জিনিস বুঝলাম না, তোমার ফুড়ির ই সমস্যা কিতার লাগি, বুঝছেন? হ্যাঁ? চাইটা বুঝছি না, বাসু না। জামাই ফিরতো কিতার লাগি, জামাইয়ে বউরে ফিরতো, হে। ও বা, হুনো, বাতি যা। মন গড়া মাতখান মাততো না, মিজাজটা টেঙ্গা কইতো না, বুঝছো নি? যাইতাম, টেলিফোন করছে, ফুড়ির বাড়ি যাইতাম। আইজ কিবান বাড়িত যাই না। আইজ কিবান অন্তরে যাইগি ফিরত, বুঝছো নি? মিজাজটা গরম কইতো না। আমার ফুড়ির আমর খাইছলত সম্পর্কে তোমার কিতা অত ধারণা অই গেল? বুঝা যা তোমার মার পেটো বনে। আমার ধারণা না, সারা গাঁওর মানুষর ধারণা আছে তোমার ফুড়ির সম্পর্কে। ও তো একেবারে ফুড়ির দিও, তার দিও না বা। ফুড়ি অত নষ্ট করো ফুড়ি তুমি। হুদা হুদি আর বেটার ফুয়ারে মাইর খাওয়া খালি কত ঘন্টা বাদে এই মা বাপর কারণেও ফুয়া ফুড়ি নষ্ট হয়। শাসন করতা পারলায় না বাবা। আচ্ছা রে বাবা, মুখখান বন্ধ করো চাই বাতি যাই। বালা লাগে না গিয়া, ইয়া তোরা মাত আরম্ভ করি দিছো। আচ্ছা হুনো চাই, আমার দামান তো তোমার তানোর বন্ধু নায় নি? আমার ফুড়ি জামাই, এক কাম করো তুমি তাইন। তুমি তাইন আচ্ছা, তুমি তাইন লই কিতা গপ করে না নি আমার দামান্দে? যে আমার ফুড়িয়ে কিতা লাগি, কেনে, কোন কারণে, কোন উদ্দেশ্যে, কিংবা কোনটা ধরিয়া তান লগে যে লাগালাগি করে, কথা কাটাকাটি করে, হাজিয়া করে, ইতা এক সময় গপ করে নি? মনাইয়ে তো ডরাইয়া বিচার দেয় না, আর যদি বিচার দেয়, তো তোমার ফুড়ি আরো বেশি মারবো। আচ্ছা, এক কাম করো, যাও আজকে গিয়া দেখো মনাইয়ে কি পরিমাণ মাইরটা খাইলো, আছে নি বাঁচিয়া? না বেটা, ইতা কি জাত মাত মাতো? জানে মাতো নায় রে বা, সপ্তাহ বাদে তো জামাই, রাগসুগ উঠছে, হয়তো কিমান টাওলা তুলি এটা করতেও পারে, একটু কম আর বেশ, অত অত টুকু। ও বাবা রে, আর জামাই তুকাইয়া পাইছো না, আমার তো দিলায় না কেনে, দেখলায় না বউ কিলা ফিটইন, বুঝছো নি? বাল্লুক যেলা ফিটইন, ওলা ফিটিয়া তানে ঠিক করে। আরে বাবা, অইছে, আল্লায় আমারে বাঁচাইছইন, লাখ লাখ শুকরিয়া, আল্লায় বুঝা শুনিয়াও দেয়নি, বাল্লুকর আতো কুড়াল দিছইন, আর না বন জঙ্গল আর থাকলো না, অনে বুঝো না বুঝা, খালি অনে তুমছে খালি খাইয়া বন জঙ্গল পরিষ্কার করি ফালাই দিল। ও বাবা রে, খালি মনাইও শান্তিত নাই। দেখো গিয়া, বড় ফুড়ি যে বিয়া দিছে কটাই মিয়ার গেছে, বেটায় শান্তি পার না, বেটার ভিতরেও কুনু শান্তি নাই। আচ্ছা, আমি এখান কথা কইছি। তোমার ফুড়ি দুগু যে বায়দি গেছইন, ই সাইড অন্ধকার করিয়া গেছইন। লরজাই লাইছইন রে বাবা রে। ইয়া, সুবহান, ও বেটাইন, বাতি জানে, আচ্ছা, আমার এখান কথা পরিষ্কার, তোমরারে পরিষ্কার কও চাই। তোমরার ঘর আছে, কাম আছে, কাজ আছে, তোমরার পেট ফিট আছে, তোমরা কিতা লাগি মানষর ই তুকাই, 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 না, তুকাই। তুকানিত না, আমার এখান জিনিস কও চাই। ফুড়ি দুইওটায় আপনার খাইছলত পাইছইন না, আমার চাচি বেটির খাইছলত পাইছইন? এই বেটাইন, ওনে আমার ঘরো যাচ্ছে কেনে? তোমার চাচি লাখান, না, না, তোমার চাচি লাখান, গাইয়ে গিয়ে না, না, কই না। তোমার চাচি লাখান মানুষ অইতো পারে না। আহ, বেচারিরে আল্লায় বেশ নসিব করউক্কা। অসাধারণ মানুষ আছলা, হায় রে হায়। আহ, দুই ফুড়ি দিয়া গেছলা, দুই ফুড়ি দিয়া গেছলা, দুই ফুড়ি দিয়া গেছলা, আর দুগুর ঘর আতালাইয়া আংরা। আমি বুঝি না রে বা, কিতা লাগি যে আমার দুইও ফুড়ির ঘরর মাঝে যাওগি ফাল মারি, অনো থাকো না কেনে জাগা, ও কিতা লাগি? অত মাত মাত, অত তর্ক করে কেনে আমরার লগে, হ্যাঁ? ফুরিন্তরে বালা শিক্ষা দিতা পারলায় না। আচ্ছা, দিমু না রে বাবা, আমি দিমু রে। তোমরা খামখা অখন জামাইর ঘরো গেলে শিক্ষা দিবা। যাওগি, কেন যাইতে আছলা, যাওগি রে বাবা, আমার বেকার রাখতাইছো তোমরা। ইফিরাজ দিন আমার বন্ধুর গুণ তো, সুজা মামলা দেই, আমি তোমার ফুড়িরে বিচার। আমার ফুড়িরে বিচার আইতা নাই নি? তুমি হার গো সিধা, হাতার গো সিধা দেখছো না নি? আমার ফুড়িরে বিচার আইতা। আমি কদরি শালি কিতা লাগি বাজে বাসি আছি। ওই তো তুমি তলে আত দো করি। না, তলে, তলে আত। ফুরিন্তর তলে আত দো করি, ফুরিন নষ্ট। ও হুনো, সাই এবলা মাত পারছো না, আমি নষ্ট করলাম কিতা বা, আমার জানি শুনি আমার ফুড়িরে কিতা খালো ফালাই দিমু। তে নষ্ট করলায় না নি, তারে সুশিক্ষা দিতায় পারছো নি? জামাইর পাওর তলে তোমার ফুরিন্তর বেহেস্ত, আর ও বেহেস্ত ছানিলার তোমার ফুরিন্তে। ওইটা আছে, কিতা করতাম রে, বুঝছো সাই। আমি তো অনেক মরার সময় রে বাবা, আমি ঘরো গিয়া ফিরতাম পারবো নি, শান ফুরিন্তরে কও চাই। তে ও ওলা সুন্দর করি নরম ভাবে কইও যে কিতা করতাম রে বাবা, পারছি না ফুরিন গুতারে মানুষ করতাম। আহ, আল্লাহর হাওলা, আচ্ছা রে ফুত, তে বালা থাকো রে বাবা, অখন আল্লাহর হাওলা, আমার লাগিও দোয়াখান করিও, আমার ফুরিন্তর লাগিও দোয়াখান করিও। আইজ বুঝরায় নি কদর ইচ্ছা চা, শমশের চাচারে পাঠাইছলাম, মুখর উপরে না করি দিলায়। আইজ যুদিন দিলাইতায় বড়গু আমার লগে, আর হুরুগু যুদিন দিলাইতায় অন্য কুনুগুর লগে। রাজার আলো রাখলাম মানে, রাজার আলো। বুঝছি রে বাবা, সে তো বেটা হকানো ফুলের, ফুরি বিয়া দিছি না করি। আল্লায় বাঁচাইছইন রে বাবা। কদরি চাইলে কুনুদিন বেটা ভুল করইন না, বাতি যাইন, বুঝছো তুমি? কদরি চাইলে যা করইন একবারে শুদ্ধ করইন, জানি শুনি করইন, ভাইবা চিন্তা করি করইন। আর যুদি তুমার তান ফুরি বিয়া দিতাম, তে আমার ফুরিত নাই নি। বুকুর অতদিনে উড়াটিমা গাছ উঠি গেল নে। ফুরি আর তুকাইয়া মিললো না, নামগন্ধ থাকলো না নে। অখন তো যাই হোক না, জাল বেজাল মিটানি লাগি না, যাইতাম তো পারতাম। হেতু গনু বাতাসও পাইলাম না। ও বা, চাচা, পেটও ফুলছে না, বুঝছো নি? খুব বাজাইতে আছে, যাও, গিয়া দেখো গে, মনাই গুতা আছে নি বাঁচিয়া না মরি গেছে। আর হুনো, যত পারো, পরার ফুয়া গুতারে বাঁচানির চেষ্টা করো। আচ্ছা, আচ্ছা। আমার বন্ধু যুদি মরে রে বাবা, আমরা হকলর আগে সাক্ষী দিমু। তুমার বুদ্ধি পাইয়া তুমার ফুরিয়ে তুমার ফুরির জামাইরে মারছে। তারা সাক্ষী দিমু। কিতা লক্ষ্মী মানা মাত মাতরায় বেটা? ওই যাও, যাও, তর্ক করিও না, যাও গি। খবিস ফুয়াইন, ও লক্ষ্মী মানা মাত মাতরায় বেটা, বুড়া হলো, জেলবাসী, জেলর কথা ফিঞ্জালে বেটা, শরীরে এমন কাঁপে রে বাবা, পুলিশ থেকে আদু এমন শরীরে কাঁপে রে বাবা। এর লাগি চাইয়ার আফত তনে বাঁচাইয়া ফুরি গুতারে রাখতাম। যাও, যাও, যাও। তুমি তোমার দেখো রে বাবা, চাইয়া এখন যাও। আমারে কিতা লাগি আটকাইছো? বুড়া হইছে, বালা বুদ্ধি। বাপরে বাপ, ফুরি গুতারে নষ্ট করছে। নষ্ট করছে, বারা নষ্ট করছে ফুরি। ও তুলনা, তুলনা। কিতা? এরে, বাবা, বারো যাও না কেনে? আমি কটাই মিয়া। কিতা হইছে? যাইও না। হায় রে, কিতা হইছে না? আমি তোমার হাজব্যান্ড কটাই মিয়া। কিতা? কিতা রে ভাই মনাই, বালা নি? আছি গো আপা, কোনো রকম। আমি আবার বুঝাইলে বুঝি, আর নাইলে বুঝার চেষ্টা করি না। মনাই যেন আমারে হতো আইয়া বুঝাইলিছে। কিতা বুঝাইলিছে তোমারে? কিতা হইছে? এরে, তোমার বইনে নু তারে মারিয়া বাড়ি থাকি বিদায় করিছে। ও আচ্ছা, আচ্ছা। নিজে বাস্তায় করি, ফুরুবুনের জামাই লগে করি লইয়া আইছো। ওই স্যার, ইতা আপা কিতা কও? না, না, এ ঢং করো, এরে হুনো, ফুরুবুনি জামাইর সামনে ইতা ঢং তামশা করইন না। আমি ঢং তামশা করতে বালা পাই না নি? তোমারে কইলাম বাজার নাই ঘরো, বাজার লাগবো, তুমি বাজার না নিয়া মেহমান লইয়া ঘরো আইলা। খাড়াও, খাড়াও। না, না, আমি তো তারে বুঝাইয়া লইয়া আইছি। কইছি বাজার নাই, কইছইন কুনু সমস্যা নাই। বাইরে খাড়াও। ভাইসাব, ও আপা, আমি শাক ভাতও লাগতো না খাওয়া, বুঝছো নি? আমারে পানি বাচ্চাইতেও দিলিব, তারপরে আমি বাড়ি যাইতাম না। শাক ভাত যে আমি আমার ফুরুবুনির জামাইরে খাওয়াইতাম, আমার বদনাম হইতো না? আমার কি বদনাম হইতো না? তুমি যখন মেহমান লইয়া আইলায়, তুমি কোন সাহসে খালি হাতে তুমি কিলাখান আইলায়? ভাইসাব, হ্যাঁ? কইলা নু আপায় আপনার চউখেদি চাইয়া মাতইন না, এখন কিতা? তুমি মনে হয় খেয়াল করছো না, বা হালা, এখনো পাওয়েদি চাইয়া মাতইন। এ কিতা কানাকানি করো? এ কিতা কানাকানি করো? একটু জোরে মাতো, জোরে মাতো, আমারে হুনায় মাতো। না, না, আমি ওখানউ কইরাম, বুঝাইলে বুঝি, নাইলে আমি বুঝার চেষ্টা করি না। ডাইল ভাত চাইরটা রান্ধিলাও। ডাইল ভাত রানতাম, ডাইল ভাত রানতাম। ঘরো ডাইল আইনা থইছো, ডাইল আইনা থইছো, তোমার মাথাটা ফাটাই আজকে রানমু, তোমার মাথা ফাটাই। ইয়াল্লা, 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 তুলো না, তুলো না। এই, আর কত বাড়তে, বুড়া কালো কম মারছস তুই। বুড়া কালো বিয়া করছো কেনে? বিয়া করছো কেনে? বিয়া যদি করলায়, তে ইখান তুমি জানো না যে বউরে খানি কাপড় দিয়া রাখা লাগে? আমারে আবার বুঝাইলে বুঝি, আর নাইলে বুঝার চেষ্টা করি না। ও কথা তুমি বুঝাইয়া কইতায় না নি আত তুলবার আগে। আর কতদিন? আর কতদিন তোমারে বুঝাইতাম? তে খাড়াও, তোমারে একজন মেয়ের মতো আমি বুঝাই। আই তোমারে একবার, এ বাবা, গেছো গি? গেছো গি? মনে করছো আর ঘরো আইতায় না? তুমি আইও, তুমি বাড়িত আইও আজকে। আল্লায় আনাইলা। কতখান জাগা দা দিছি ভাইয়া। আই তো ভাই। ও বেটি সীমা। মাই সীমা কই গো? আব্বা! আব্বা! কিতা করায় রে? তুমি কিলা আইলা? কিলা না, তুমি অত টেলিফোন করিয়া অত তরস্ত দিলায় গো মাই, কিতা লাগি অত তাড়াহুড়া করিয়া আমারে আনাইলা? গোটাই তুম করা রোদির মাঝে, কিতা দিছে আনিয়া? আনাইছি তো। তোমার জামাই মনাই গো। ই চুরা বাইচ্চার কথা কিতা লাগি কইরা? এই, আচ্ছা। ই চুরা বাইচ্চারে নানি বাড়ি থাকি মারিয়া বিদায় করি দিছি। এই, তুই বেয়াদব তুই। কছস কিতা বেটি তুই? জাহান্নাম উনি বসে তুই যাস, তুই জামাই আমার মাথা ধরে দিবি। কেনে বা? আজীবন দেখলাম, আম্মায় তোমারে ফিটাইলা। এই। এর লাগি তো। তুই আস্তে বাপ বেটি। খবর খুঁজি। মায়ের জুড়ি গেছো নাই? গাঁর মাঝে হকলে জানছে, জানে যে আম্মায় সারা জীবন তোমারে ফিটাইছো। তোমার বউ গাড়ি কিতা জানাই জানি না, মাই গেলাম খুঁজে। আমার কিতা ইজ্জত মাথায় যখন গেছেন, গেছেন, টান ছুটে টান গেছেন, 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 এর বাদে অভিশাপ দেই না, বিচারি লাগি। এর বাদে তো তার বাদে তো তোমার মা আসবা না, আমার তো বউ। ভালোবাসা দেখে আমি। এ বেটি, বেটি, তা তুমি মায়া মহাব্বত তো বেটি, তা তো আল্লাহ তো ওই, ওই, মায়া মহাব্বত তো তাতে লাগি জামাইরে মারতে নেই বেটি, জামাইরে সেবা যত্ন করতায় বেটি, জামাইরে মায়া করতায়, আদর করতায়। আমার মনেও চায় না। এগুলো একজনের যে সেবা করতে আমার মন চায় না, মন চায় উল্টা আমার সেবা করতে। কিন্তু জামাই নি, জামাই নামের কলঙ্ক। তুমি ফুরি নামে কলঙ্ক। তুমি তাই আমার ঘরো জন্মিয়া কলঙ্ক আমার গলাত লটকাইয়া দিলায়, বুঝছো নি? ও আব্বা, কিতার লাগি আজকে মাইরা বিদায় করছি জানো নি? কিতার লাগি ওখান আগে কও চাই। হারাম একটা কাম করতো নায়। সারাদিন খালি টই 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 করি বেড়াইতো। আর তোমার কাছে টেকা আনতাম, ও টেকা দি চলতো। নবাব সলিমুল্লাহ, বুঝছো নি? কিতা কইতাম গো মাই, আমি অত দুইওটা মানুষে বড় ফুরির দামান্দরে ওলা বুঝাইলাম, তোমার বেটারে ওলা বুঝাইলাম গো মাই, যে তুমি কুনু কাম কাজ করো, কুনু দা দিকে লাগো, ব্যবসা বাণিজ্য করো, টেকা টুকা না জীবনে সিঁড়ি সিঁড়ি না দিয়া কুনু একটা তারা কিচ্ছু করে না। আমি অত বুঝাইয়া কিতা করতাম গো মাই? আব্বা, আমার সিধা সাদা এক কথা। আজকে মাইরা বিদায় করি দেওয়ার সময় কইছি, যদি কুনু কাম করস তে বাড়ি বায় আইস, আর নাইলে ইবায়দি আইস না। তোর যে একটা বউ আছে, বাড়ি আছে, ইতা ভুলি যাইস। ইয়াল্লা। আর সাবধান, তোমারে কইরাম, কুনু টেকা পয়সা তারে দিবায় না। ও কিতা, তুমি ও চুপচাপ করি মাথায় দিছো, মাথায় দিছো না? মাথায় নোলা মাথায় নু যত বুঝা যায়, ইগু তোমার জামাই নায়। ইগু তোমার পেটর বাচ্চা, বুঝা যায়, ইগুরে মাইরে হাজাইয়া দিছো। যে কাম কাজো লাগতো। আব্বা, তুমি কিন্তু আমার জামাইরে নষ্ট করা, তুমি অইছো এক নম্বর নষ্টর মূল। ও গো মাই, তুমি আমারে আরো বেশি নষ্ট করি দেও গো মাই, দেশে গেছে মুখ দেখাইতাম পারলাম না, রাস্তাঘাটে মুখ দেখাইতাম পারলাম না, আইবার সময় পথিক দুইজনে, কাম নাই, ওই যে পরিচিত তারা। এমন বাটে তারা আমারে নানি কইছে গো মাই, আমি তলেদি চাইছি, বুঝা গেছে মাটি ফাটা দেও। আর কদরিছ তুমি হামাই যাও মাটির ভিতরে। আমার ওলা ও দুজন মানুষরে বাইল বুল দিয়া লইয়া আইলা না বাড়ি বায়। দেখলা না চেঁচা কারে কয়। ও বেটি, তুমার মুখো কিতা গো মাই, তুমার মায় জন্মর পরে কিতা চিনি দিছিল না নি মুখো? কিতা কইতাম, ইটা তো তুমি জানো আর আম্মায় জানো। ও তো বড় ভুল অইছে গো মাই, বড় ভুল অইছে। আসলে বাচ্চাইন্তর সামনে নাই উল্টা আল্টা কিচ্ছু মাততো না, উল্টা আল্টা কুনু ব্যবহার দেখাইতো না। দেখ দেখা শিখ শিখা, যা দেখবো তা শিখবো। এমন শিখা শিখছো মাই, জি অইয়া বই থাকছো গো মাই, একবারে পুরা ওতে ফটোকপি। আর লাগে না। আব্বা, বড় আফার বাড়িত গেছলায় নি? এ দূর ফালা তোর বড় আফা। আর কিতা করতা বড় আফা? দেখো, একটা গাধা পাও নি। ও গাধাত দিয়া আমারে হারাই দেও, গাধা মারি, জিতা গাড়ি ফালাই দেও। শেষ একবারে নাম লাগাই নিছো। দেশে শেষে একটা নাম খাওয়া আছে না নি বেটি? আমার একটা নাম খাওয়া আছে না নি? আমি দুইবার মেম্বারিত খাড়া অইছি। ফেইলও করি নাই, সমস্যা নাই। মেম্বারিত তো খাড়া অইছি, সুনাম অত আর কি, আব্বা, আর মাতিও না রে বাবা, মাথাটা ধরাইলি রে। কিতার লাগি অত fail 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 করো? আর আমার ইজ্জত যার কি, আর তুমার খান যার কি? আমার ইজ্জত তখন তুমার খান মূল্যবান অই গেছে। আমি টাকা ঠিকই গেছি। না, কিচ্ছু খাইতাম নায়। আর তুমার বাড়ি আর আইতাম নায়। ও তো তুমার টেকা দিও কিনা বাজার উজার, খাইলে আইও। হাতা নাই। তুমার ঘরো তো হামাই গেছে। তুমার মুখ খারাপ অই গেছে। তুমি নাপাক অই গেছো। তুমি আমারে ঘরো বায় যাইবা নি আব্বা? না যাইতাম গি? হুন গো মাই, আর ঘরো যাওয়ার দরকার নাই। বালা কথা বুঝাই যাম গো মাই, এখান কথা হুন, আমার কথা। মনোযোগ দি হুন রে মাই, তলেদি চা, আল্লার বায় চা, একবার মরার কথা চিন্তা করতে মাই, দুনিয়ায় কুন্তা নাই রে পুত। বেটারে পাইলে আমি রাস্তাঘাটে বুঝাইমু নে। কাম কাজো যেটা লাগো না, আমি বুঝাইমু নে রে পুত। আর তুমি চাইও বিয়াদবি খান করিও না, বেটার লগে মারামারি খান করিও না রে পুত, বুঝাই যায় না নি রে বাবা, মাই। যদি দুর্বদনাম ছড়াইয়া মরো না, ইগো মাই কইবো শান্তিতে ঘুমাইতে পারতা না, বেটার অভিশাপ লাগে বেটি, যদি আংরা অই যিবায় নু। আব্বা, সব থাকি বড় কথা অইছে, কামো কাজো লাগি যাও। তারপরে নানি, বদনাম আর হুনতায় না, খালি প্রশংসা হুনবায়। জামাই সেবা করে কয় নানি, ইটা তুমি খালি কইবা, "ইয়া সুবহানাল্লাহ, সুবহানাল্লাহ, আমার ফুড়ি নি অত বালা, আমার ফুড়ি নি অত বালা।" খালি অতা তসবি জপায়, কিন্তু তুমার দামান বালা না বা। আমার একটা কথা হুনে না, কুনু কাম কাজ করে না। বাজারো যদি ফাটাই, 10 টেকা দি বাজার করাত গেলে 100 ঘন্টা লেট করে। এবলা বুঝো, এমন বেকামা বেটার ঘরটা আমি কররাম কিলান। আমি যদি শাসন না করি, তে তো আরো বেকামা অইযিবো আব্বা। আহা, আহা, কি জ্ঞানর সাগর, জ্ঞানর ভান্ডার। আহ, কি মুলায়েম ভাষা, কি মধুর ভাষা। অউ ভাষা গেছে না আগে ব্যবহার করতো না, নি? এ রে, পাইয়া ধন খুয়াইও না গো মাই, বুঝছো নি? বাদে চোখ মুজিলে নায় নি, লারা অইয়া বই থাকবায়, দোয়াখান করি সুখে থাকতায়, শান্তিতে থাকতায়। দুই বইনরে দুই জাগাত বিয়া দিছো তুমার পছন্দ মতো, যেনো ভালা লাগছে অনো দিলাইছো ঢিলা মারিয়া, মানে অলা ইটা মারি দিছো দুই বইনরে। দিয়া এখন আমরা দুই বইনে জামাইর ঘর কিলা কররাম, ইটাও তুমার ভালা লাগের না। কিলার লাগি ইনো আইছো, আইয়া আমারে তিন কথা হুনাইরায়, আমার জামাইরে আমি ঠিক করমু আব্বা, তুমি আর উল্টা পাল্টা মাতিও না। মনে করবো বেটি, গল্লা লইয়া নায় নি, একবারে উল্টে ফালে বাইরে দিতাম বালা ঠিকে, বুঝছস নি? আর একবারে মুখ এখন বন্ধ করি থুইয়া যাইতাম কি? আমি যাইতাম কি? তুরা টেকা দিয়া যাও তাহলে। ইটা কিতা মাত মাতি নি? টেকা? না, অখন টেকা দেওয়া যাইতো না। অউ গাড়ি দুইটা গুয়া খাবো। ওরে কাম করাইতাম। কুনু খালি টেকা দেওয়া লাগবো। এবার দোকান বাজার লওয়া লাগবো, আমার তো রস্ত, আমি বইতাম না, কিচ্ছু খাইতাম না, হুনো। টেকা যদি দিতায় না, তে আইছো কেনে? এ বেটি, তুই কইছস তোর রস্ত আইতাম, টেলিফোন করি কইছস, আব্বা তাড়াতাড়ি আসো, কইছি তো দরকার আছে। পরশু দিন ফোন দিয়া, আইছো আজকে। আই, দিমুনে রে মাই, আমি যেহেতু আছি, চোখ মেলা যেদিন আছে, ওই দিন আইমু, ওই দিন শাসন করবো। দিও না। আচ্ছা, দিমুনে, তুমার আল্লাহ দোয়াই দিলাম গো মাই। ও আমি যতদিন আছি নাই নি, ও ওদিন আইয়া বুঝাই মুখে খেতি করবো। আর যেদিন চোখ মুজিলে নিমু নাই নি, ও বুঝবা বাবা কি জন। বুঝছো নি? ও যাইলাম, বিয়া বলতাম না, সাত মিটাই দিছো তুমি আমার। দামান হুয়াগি, বাবা রে বাবা, ইবান ইলান হৌর আরাম দিছি। ফুরির টান টানুন না, খালি দামান, দামান, দামান। ও দামান দিলে ইয়া যাইবো তুমারে। মাফি কালাম, মাফি কালাম, দুসরা, দুসরা, মাফি কালাম, মাফি কালাম, দুসরা, দুসরা, মাফি কালাম, মাফি কালাম, দুসরা, দুসরা, মাফি কালাম। এই, এই, আইজকে আবার মাইর খাইয়া গেছত কিতা? কিতা কইলে? আমার বউয়ে মারছে। এমনে, না, না, না। এই, এই ফকা, আমার বাড়িও বাদি নি। এই। আমার বাড়িও বাদি নি। আচ্ছা, বুঝছি, বাদি না। তে হিবাদি কুত্তার লাখান দৌড়িয়া কেনে দৌড়ানি খাইয়া আইরে? দৌড়ানি খাইয়া আইরাম, কারণ অইছে গিয়া, গেছলাম আমার বাইরা কটাই বিজাঙ্গার বাড়ি। হ্যাঁ। অখন যাই আর কি। উবাতে। মাফি কালাম। কিতার লাগি গেছলি ভাই? দুসরা রে ভাই রে ভাই। গেছলাম আমার অউ যে কইলাম আনি, বাইরা কটাই মিয়ার বাড়ি। ও ভাই, যাওয়ার পরে তাইন যে বাটে মাতিলা, তান বউয়ে বুলে তান চউখেদি চাইয়াও মাতে না। যাওয়ার পরে রে ভাই, ফেট্টারি তান বউয়ে ওলান কইলজার মাঝে জাতা মারছে মনো করে ভাই কটাই মিয়া। আমারে নু মারলি রে বেটা। অত সময় মনো হয় এলান অইয়া আরের তার মসজিদো ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, নিশিলাম নিবাসী, নিশিলাম নিবাসী জনাব কটাই মিয়া, তিনির বউর হাতে তান জানটা খুয়াইছইন, হয়তো মরিয়া ব্যাটারি সাইটে। ও অইছে, মুখখান বন্ধ করিলাও, আর জানেন না কানে উনে। আর বন্ধ করিস, দশ নানি। তুই তো মাইর থাকিবে, মাইর থাকিবে আরো ডাকবে। মইনুদ্দিন মাফি কালাম এবং দুসরা। আমি আবার তেসরা চড় দিমু, জানোস নি? এই, আমার তো মনো হয় তুমরা দুইওটা হিজড়া, হ্যাঁ? খালি বউর আতো দুইওটা মাইর খাও কিতার লাগি বে? এই, আর অত দিন অই গেছে, আইজ 1.5-2 বছর বিয়ার অই গেছে, এখনো তো বাচ্চা কাচ্চা নাই তুমরা দুইওগুর ঘরো। আমার মনো অয় 100-এ 100 তুমরা হিজড়া। মইনুদ্দিন, অউ কিতা কইলে তুই? এই হুন, বউয়াইন্তরে মারতায় না বে, ইতা অইলে হুয়াগ করার জিনিস, ভালোবাসার জিনিস, বুঝছস নি? এই, তুই বুঝতে নায়, কারণ অইছে তোর অখনো তো মাফিক কালাম দুসরা বিয়া শাদি অইছে না, বুঝছস নি? তাইলে তুই সুসরা কিলান বুঝবে? এই, তুই যে কইরে বউবিনি মায়া করার জিনিস, তুমরারে তারা মায়া করে নি, হে? খালি মারির উপরে তুমরা দুইওগুরে রাখে, কিতার লাগি? কিতার লাগি রাখে? কিওর বা? অউ বুড়া কদরিছে, এরা দুইজনর গেছে ফুরি বিয়া দিছে নি? ইতা দুইওটা তো আস্তা একটা লাউটা, আস্তা গাঁওর মাঝে লাউটা। ভাইয়াইন রে, ও ভাইয়াইন, তুমরা হয়তো আমার দুখ বুঝরায়। আমি মনাইর মা নাই, বাপ নাই, এতিম অসহায়, অবলা, লাড়ার ভাই বুঝা। এই যে বিজাংরা ফুড়িরে যে বিয়া করছি, আমার ডর করে। মইনুদ্দিন, কিলান আমি বাড়িত যাইতাম? গিয়ালে তো রে ভাই, আমারে মারিয়া দুনিয়া থাকি তুলি ফালাই দিবো রে ভাই। ও ভাই, এই, তুমরা এক কাম করিও, তুমরা মসজিদর ইমাম সাবরে কইয়া রাখিও, যে কুনু সময় মরতাম পারি, বুঝছো নি? আমার জানাজার যেন মানুষ অইন, মাইকিং যেন সারা বিশ্বর মাঝে উঠে, বুঝছো নি? বন্ধ কর, এক কাম কর, আয়। আমি তোরে বাড়িত লইয়া যাইমু নে। হ্যাঁ? আমি তোরে বাড়িত লইয়া যাইমু নে। না রে ভাই রে, ও ভাই, তুমরা হয়তো আমার উপকার করতায় করি চাইরায়, আমারে আমার বাড়িত লইয়া যাইতায় তুমরা। তুমরা আমার বাড়িত লইয়া যাওয়ার পরে তাই হয়তো তুমরার সামনে কিচ্ছু কইতো না, বাদে রাইত অইয়ারলে আমার ফিরসালো তাই কীর্তন দিবো, কীর্তন। কীর্তন কিতা? ওই সফরর ফুয়া আব্দুল কুতার অর্ডার দে। আচ্ছা, এন্ডি। আচ্ছা, এন্ডি, কীর্তন কিতা ভাই, don't mind, ওগুতা ধর। উন্দো রে ভাই। উন্দো হইতাম। ও মইনুদ্দিন, দেখিলতে নি কীর্তন? অয়, অয়। মাফি কালাম, মাফি কালাম, দুসরা, দুসরা, মাফি কালাম, মাফি কালাম। ইতা কিতা করো? ও ভাই রে। ও, ইতা কিতা? ওতা কীর্তন নি? ও ভাই রে, ভাই রে। আমার মনে হয় ফিটের খাল নিছে কে খাওলাইয়া। ও। চুলাইলিছে। ওতা নি কীর্তন? ও, ওতা কীর্তন রে ভাই, ওই যে হে 2 মিনিট আঙ্গাজ করতে পারছে না, আর আমার তো ফিরসালো আস্তা রাইত দে। ও ভাই, মইনুদ্দিন, তুই না দেখলে বে একদিন। ওই দেখছি, দেখছি ওলা। খালি মাফি কালাম আর দুসরা, মাফি কালাম আর দুসরা। আচ্ছা, এবলা, ইতা বাদ দে, তুই এক কাম কর। কি? তুই বেমার পড়ি যা, আমরা তোরে লইয়া যাই বাড়ি। বেমার বুঝছস নি? না। বঙ্গি ধরিতে কইছি, বঙ্গি আমরা তোরে লইয়া যাই, মানে বাড়িত গিয়া কইমু যে আখতার রাস্তাত অসুস্থ অই গেছে। তোরে তুই মায়া বাড়ি দিব, মায়া বাড়ি দিব, দিলা কইলাম। শিওর কই দে তুই। শিওর কইলাম। এই, এই, কিতা অইছে? মানে? কিতা অইছে? কিতা অইতো? অনো কইলে বেটা বেমার করতাম, বঙ্গি ধরতাম, ওটা লাগি তো ধরলাম। ও, তো, ধর, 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 আমার প্রেশার উঠি গেছে, মইনুদ্দিন। আরে বাইরে, বাইরে। গেল রোগে শিকার। আরে বাবা রে। এই, হাছাউ, হাছাউ তুই অসুস্থ অই গেলে রাখতে হবে। অসুস্থ অইছি না বেটা, কইলে আরে তুমরা বঙ্গি ধরতাম, ওটা লাগি ডাট ভাবে বঙ্গি ধরলাম। ধরো। বাবা রে। অন্তত কে এখন বালা তা? ও। বাড়ির কান্দাত বাড়ির কান্দাত যাই। আপনারা কষ্ট করাইছ না। আমার তো আসলে বন্ধুর কোনো জাত নাই রে। ভাই সাহেব, আমি কোথায় গিয়া? বাবা, আস্তাগফিরুল্লাহ, আমি আপনার হউর বেটা, দামান। ও, ও, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। উকি ঝুঁকি দেও, না, উকি ঝুঁকি যায়, অন্য মাঝে ফুক দিলা দিতে একটা আছি। ওগু দেখলাম। কিন্তু উকি ঝুঁকি বার্তা ওখানে নিজর ঘর। আমারে আবার বুঝাইলে, বুঝাইলে বুঝার চেষ্টা করি না। আপনে আমার কিতা লাগইন ভাই সাব? তো আস্তাগফিরুল্লাহ, দূর হ বেটা। তুমার বাপর সমান বেটা, আমারে তুমি বাপ ডাকতা, তুমার চিনছি, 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 চিনছি। আপনার ফুড়িরে বিয়া করিয়া বুঝা যার আমি শুক্রবারকুর আগে মরি যিমু। ও বেটা, শুক্রবারকুর আগে যাইও না রে বাবা। অন্তত শুক্রবারকুর বারখান চাও, শুক্রবারর দিনখান বালা আছে বেটা। ও আব্বা, ও বাবা, ও আব্বা, ও বাবা, ও পুত, ই কুন কিসিমে ফুড়ির জন্ম দিছলায়? দয়া হারামজাদির গেছে শয়তান, ফেল রে বাবা, ফেল। আচ্ছা, হিবাজু যাইও না রে বাপ, হুনো আমার কথা। আচ্ছা, আমারে এখান হাছা কথা কও চাই, আমার ফুড়ির তুলনায় কিতা তুমার লগে লাগালাগি করে? ওহ, কি আদর, কি ভালোবাসা, কি সুহাগ। হুয়াগর ঠেলায় হুয়াগ কিয়ানো রাখতাম? জাগা পাইরাম না করি দেখরায় না নি? নিজর ঘরো নিজে যাইতাম পাররাম না। আহ, ও বেটা, এ তো তুমি বড় বালা আছো রে পুত, বড় আরামে আছো। মনাই বেটা গুতা বড় বেআরামে আছে রে বাবা। ও বাপ, তুমি রে বাবা খানো কাপড় অইছে, একবারে আন্তাজি। এলা বয়স কম নায় রে বাবা, ওই যে বাক্কা অই গেছে। দেশ স্বাধীনতার সময় বেটা আমার বয়স আছিল 26 বছর। 26 বছর? তে স্বাধীনতাত গেলায় না? আছলায় মনে হয় রাজাকার। না। তুইও ফুড়ি তুমার লাখান রাজাকার বানাইছো রে বাবা, চউখো তো রক্ত নাই। না বেটা, ইটা কি জাত মাত মাতো বেটা? এরে হুনো, আমারে বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। তুমি মুখর যে ভাব করছো, এক্সপ্রেশন দিছো, তারারে জিকাও, বুঝাইলাইছো তুমি যে স্পেশাল একটা রাজাকার আছলায়। তারারে আবার কিতা জিকাইতাম বেটা, কও চাই, আমার ফুড়িরে জিকা। ও বেটি, তুলো না। জি। ও ভাই, আও চাই, ও ভাই। ওই যাও, ওই যাও, বাবু। না, না, আমার দরকার নাই তো। তুমারে আব্বায় ডাকছইন, মাতুক্কা। আব্বা, কোন সময় আইলায় বা? আইছি তো গো মাই বাক্কা আগে বেটি। অইলে দামান বেটায় আমারে বেইজ্জত করি রাখলা না গো মাই। কিতা কইলা? এরে, কিতা অইছে? কিতা কইছো তুমি আমার আব্বারে? আমারে আবার বুঝাইলে বুঝে, নাইলে বুঝার চেষ্টা করে না। ও বাবা, ও পুত, যে কামে আইছো আগে অখানতা সমাধান করো। আচ্ছা, ইতা বাদ দে বেটি। আচ্ছা, এখান কথা ক চাই, তুই বুলে দামান্দর লগে খালি লাগালাগি করস, হাছা নি? বাবা রে বাবা, কিতা দেখিয়া যে রে বাবা আমারে তুমি কেনে বিয়া দিছলায়? কিতা দেখিয়া যে রে বাবা? কি হালতে আমি সংসার কররাম, কুনু কাম করইন না, কাজ করইন না, কিলা আমি ঘরটা চালাই একমাত্র আমি জানি। তার উপরে কিতা করইন জানো নি? সীমার জামাইরে কুনান থাকি ধরিয়া লইয়া আইন বাড়িত। থাকতো বুলে, খাইতো বুলেও না, হে বাজার কই, আমি কিতা খাওয়াইতাম? আচ্ছা, হুন চাই, এক কাম কর, দামান বেটারে ডাক দে, আমি থুড়া বুঝাইয়া যাইমু নে। ডাক দিতাম কিতা বা? দেখো না নি তুমার কান্দাত উবা। ওই, ওই, আব্বা, আমি লুকানা। ও বেটা, তুমি রে বাবা কাম করো না, কাজ করো না রে বাবা, তে ঘরো কিতা ফুরি অশান্তি করবো না নি, কও চাই? ও আব্বা, আপনার তো আর কেউ নাই। অউ যুদি আপনে দুই চউখ মুজিয়া দুনিয়াত থাকি যাইন গি, সারা সম্পদর মালিক তো আমরা অউ দুই ভাইরা নানি, কউক্কা চাই। হ্যাঁ? হুনলায় নি আব্বা? আব্বা, তুমি হুনলায় নি কথাবার্তা? আব্বা, তুমি একটু হরো, একটু হরো, আমি সম্পদ বালা করি আজকে পাওয়াইলাই। ইয়া আল্লাহ গো মাই, অউ কিতা করে বেটি তুই? ই পাপে কেনে গুনাগার অয় রে গো মাই, ক চাই, ই জাহান্নামর লাকড়িটা কেনে বন রে গো মাই, ক চাই, ই জামাইর গাত আত কেনে তুলরে? জামাই কি মূল্যবান জন তুই কিতা জানোস নি বেটি? জামাইরে সেবা যত্ন কর বেটি, দেখবে নে জান্নাতো যাইতে আর দেরি লাগতো নায়। সে বেকেনে বেটা শইলো তুই আত তুলস বেটি, বিয়া তোর ফুটি। আমারে আবার বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। তুমি কিন্তু বেশি বাড়াবাড়ি করিলাও, মিসেস তুলনা বানু। বাড়াবাড়ি কররাম? হ্যাঁ? বাড়াবাড়ির তুমি কিতা দেখছো? হ্যাঁ? তুমি আমার লগে ঘুরাও, ঘুরাও। এরে, আমি একটু বারইয়া যাইরাম রে, আব্বারে চা নাস্তা খাবাইও। এরে, কই যাইতা, ঘুরাও। ঘুরাও, চা নাস্তা কিতা দিয়ে খাবাইতাম? দুধ চিনি লইয়া গেছো নি? লইয়া গেছো নি তুমি দুধ চিনি, ঘুরাও। তোমার কি কই না দুধ চিনি লইয়া গেছে? আমার বাপরে খাবাইতাম? কারে খাবাইতাম? কিলা খাবাইতাম আমি? অইছে বেটি, আর মাতিস না। ই বিয়াদবিটা না করলেও পারতে বেটি, তোর জামাই, বেটার শইলো তুই আত তুলস কিলা? আব্বা, বুঝাইলে যে বুঝে না, আমি তার লগে আর কিতা করতাম, কও চাইন তুমি? তুমি না নি, ইতা লইয়া তুমি চিন্তা করিও না, আমার জামাই কিলা ঠিক করা লাগে, ইখান আমি বুঝমু। তুমি খালি তুমার গেছে গেলে হায় দিও না, নাইলে কইলাম তুমি কিন্তু তুমার ফুড়ি নারাইবায়। ও আল্লাহ, ও মাই। ভাবি! ও ভাবি! ও মাই গো। ও ভাবি! ও মাই। ভাবি! আল্লাহ, ভাবি! ও মাই। ও আল্লাহ! ও মাই। ও আল্লাহ! ও মাই, এনে কি হইলো? ভাবি গো, রাস্তাত আস্তা প্রেশার ফালাই দিছে। আল্লাহ। কিতা এত টেনশন করস রে বন্ধু, জীবন শেষ করিলিবে তো। মাথা ঘুরাইয়া পড়ি গেছে। এরে, তুমার তো ডায়াবেটিস, প্রেশার কিচ্ছু নাই। তে তুমি কেনে মাথা ঘুরাই রাস্তাত পড়ি যিতায়? বন্ধু রে, এখন তো বুঝছি, এখন বুঝছি। আফজাল, তুই কিচ্ছু বুঝছস না? হ্যাঁ? নিশ্চয় আমার বন্ধু কুন ফুড়ির চিন্তা মাথাত লইয়া ঘুরের, ঘুরের, কুন ফুড়ির মাথাত চিন্তা। ও আচ্ছা, ও সোনার চান, তার মানে তুমার মাথাত অন্য ফুড়িন্তর চিন্তা, অউ চিন্তা করি করি মাথা ঘুরাইয়া পড়ছো, হি? না, না, ভাবি, ভাবি, ফুড়িন টুড়িন কিচ্ছু নায়। তুমি যে মারিয়া নানি বাড়ি থাকি বার করি দিছো, অউ রাস্তাত রাগে দুঃখে নানি মাথা ঘুরাইয়া পড়ি গেছে। মানে? ওয়াল্লা, ওয়াল্লা, ওই ডাকাতি, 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 ডাকাতি। তুমার সমস্যা কিতা, হি? আমার ঘরর পার্সোনাল বিষয়, আমি যে তুমারে মারি, ইখান তারা জানলো কিলা? কিলা জানলো? মাফি কালাম, মাফি কালাম, দুসরা, দুসরা, জবরর বাচ্চা, কুসরা, টাটা বালাই দিছো, দুসরা। আজকে তো তুমার একদিন কি আমি না, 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 ভাবি, ভাবি, ভাবি। ইনো ভাবি, ভাবি কিতা? এই, তুমরা ইনো কিতা, হি? আল্লাহ, আল্লাহ, এরে গো, এরে গো, এরে, ভাবি, কিতা লাগাইছো তুমি? কিতা লাগাইছো? আমি বুঝলাম না, বুঝলাম না। আরেক বেটার ফুয়ারে কিতা মারিলিতায় তুমি? হ্যাঁ? ইগু আমার জামাই। মারমু, কাটমু, না জবাই করি গাঙ্গো ফালাইমু, ইটা আমার বিষয়। এই, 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 তুমার জামাই অইলে আমরার তো বন্ধু, আমরার একটা দায়িত্ব আছে না নি? আমরা একটু সম্মান, বন্ধু বলা। একটু সম্মান দাও। বন্ধু সবাই এরে, তুমি মে বেটি না মে, তুমি হিজড়া মে। ঠিক কইছো, তুই আস্তা একটা হিজড়া। বেটিয়ে তুমারে মারি দে, বেটিয়ে তুমারে মারি দে, বেটিয়ে মারি দে। দিয়া যাও, বালা কি হইছে ইয়ার? আমরারে আর অপমান করছে, খবিসর খবিস। এই, ঘরো যাও কিতা? ঘরো যাও কিতা? ও না উঠাইলিমু। তুমার বন্ধুতে জানলো কিলা আমি তুমারে মারি? মাফি কালাম। দুসরা, আমি জানি না। আমি জানি না। মাফি কালাম। আমি জানি না। ও মাই। ও মাইলে ডৌরা, বাগি গেছো নানি? আচ্ছা। তুমারে বাগাইমু। আজকে তো ঘরো আইবায়। অনো খাইতে অইবো, অনো ঘুমাইতে অইবো, অনো হকলতা। খাবলার ছুটে যুদি তুমার মাংস তিন পোয়া না আনছি, তে আমার নামও সীমা না। অখান মনো রাখবে মনাই। আচ্ছা। পেটর তলার মাঝে মারি দিল টুটি। অখন যুদি আমি মরি যাইতাম গো বান্দি, তুই নু লাড়ি অইল রে, পেটর তলার মাঝে কিলা মারলে? ওয়াল্লা, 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 ওয়াল্লা। ইয়াল্লা, কি কবে? মনাই নি। ইয়াল্লা, এক ধাক্কায় মরলাই কিলা, এই রে বাবা, আরো বিপদ অইছে। ও কটাই ভাই! এ? ও ভাই! তুই মরছস তো নি? না রে ভাই। এ? ও ভাই, আও না, আমার তুলা দেও। তোর জেঠালিয়ে আমারে পেটর তলাত একটা টুসি মারছে রে ভাই, ও দেখ। লে, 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 বেজাগা দেখাইও না। কটাই ভাই রে বা, তুমি তো বড় বিজাংরা পাপী মানুষ রে ভাই। হারামর এখান মারিয়া ফালাইয়া থুইয়া যাইরায় গি, মুখো অন্তত পক্ষে ফুটি পানি দিতে আছলায় বা। আচ্ছা কছাই, মরণ জীবন যে এক দৌড় মারলে, আজকুর ঘটনা কিতা? আমারে আবার বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। ও কটাই ভাই, মইনুদ্দিন আর আফজলে কৌশলে চাইছলা আমারে বাড়িত না দিতা, যাতে আমারে উড়া দেয় না তাইন। নাউমার বাচ্চা এনু বুঝিলিলো চালাকি যে করছি আমরা। আমিও আইজ থাকি ঘর ছাড়া রে ভাই। তাইর বাপর কান্দাত খাড়াইয়া উল্লা, উল্লা, উল্লা আমারে ডাকে। আমি কান্দাত যাইতাম আর আমারে উড়া দিত। পারে নি আমারে ঘরর ভিতরে তলপেটো এর আগে দুইটা টুসি মারতো। ও কটাই ভাই, জীবনে তো বউত চেঁচা গুতা খাইলাম, দুইজনে এক কাম করো, দুইজন যাইগি টাউনো। টাউনো গিয়া কিতা করতে? আমারে আবার বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। আমার এক মামুজির বাসা আছে আম্বরখানাত, বুঝছো নি? ওখানো তুমি আর আমি থাকমু, আর দরকার লাগলে পুরান পুলর তলে রিস্কা ঠেলাইমু। ও ভাই রে ভাই, প্রস্তাব তো খারাপ দিছো না। আমারে আবার বুঝাইলে বুঝি, না অইলে বুঝার চেষ্টা করি না। অইলে বউ লাগি ঘর ছাড়লাম, এখন কিতা গাঁও ছাড়া লাগবো নি? ও কটাই ভাই, ওলা উড়া খাইয়া মরতাম নি বা, আমার তো ফিরছালর অস্তিত্ব নাই রে বা ভাই। সকাল সন্ধ্যা মাফিক কালাম দুসরা দুসরা করিয়া তাসে। এরে হুনো, ইটা থাকি বারইতে অইলে একটা পদক্ষেপ নেওয়া লাগবো, কঠিন পদক্ষেপ। মাফি কালাম দুসরা রে বা কটাই ভাই, তে তো লইতায় বাইরে। জানর ফাঁকি যদি উড়াল মারি দে, এর বাদে লইয়া লাভ অইবো নি? এরে কাম করো, কৌশলে নাই রে। দুইও বেটিরে কদরিছ আলীর বাড়িত পাঠাই দেই। ইখানো গিয়া পাঠাইয়া লাভ অইবো কিতা? আমার এগু তো ইখানো গিয়া মরকির বলা একটা দিন থাকে না। এই, একটা দিন থাকতো আর না থাকতো কিলা? এই দেখা, শেষ দেখা। এই যাওয়া জীবনের শেষ যাওয়া হবে বন্ধু। দুসরা, কটাই ভাই, মানে কিতা বুঝাইয়া কওতে? হুনো, দুইও ডাইনির লগ ছাড়িতাম। এমনে কইলে তো বিদায় করতাম পারতাম নায়। এরে বিলাই যেলা ফালাইন ওলা বাপর বাড়ি নিয়া ফালাইয়া থুই আইমু। ইতা কিতা করো বা কটাই ভাই, আমি বিয়াতি বেটারে বাদে বউ দিবো কে বা? ও বা হালা, ইলা মরার থাকি সারা জীবন একলা থাকা বালা নায় নি? ওই, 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 বালা, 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 বালা। ই মাইর খাওয়ার তনে ভাই একলা থাকা বালা, বুঝছো নি, লাড়ার ভাই বুঝো ইয়া। আচ্ছা, কটাই ভাই, বাড়িত গিয়া কিলান উঠতাম তে, গিয়ালে তো তাস দিলাইবো। অখন কিলান তারে তার বাপর বাড়ি পাঠানি যায়, অউ একটা বুদ্ধি দেও। এরে কাম কর, আমরার হউরর তো নাই নি, মোবাইল নাই। তোর বউরে ফোন করিয়া কইবে না নি, হউরর অবস্থা বালা নায়, সকাল যাওয়া লাগবো। যাও, যা আছে কপালো, লাগাও তুমি তুমারটারে, আর আমি আমারটারে। আমারটার তো মোবাইল নাই বা মনাই মিয়া, বার্তায় গিয়া টানিয়া টুনিয়া আনা লাগবো। তে আর দেরি করিও না, ফট্টারি যাওগি। আমিও আমার মরকির বড়া মাইলেউড়ির ফোন দেই। হায় রে হায়, আমারে আবার বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। তুই ফোন লাগা আর আমি বাড়ি থাকি আবার টানি। যাও, যাও, যাও। আমার গুরে ফোন দেই। লম্বার গেল কই? ও ভাই। ধরবে, ধরবে। ধর, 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 মনে হয় কামো। ধরছে, ধরছে। হ্যালো, সীমা গো, সীমা, ডাকাতি অই গেছে। তোর বাপর শ্বাস আর যার গো, বইন, বুঝছস নি? সরকাতর, সরকাতর, সকাল আয়। আমিও তিন রাস্তার মুখো আছি, সকাল আয়, সকাল আয়। ভাই রে, পারে না। মাথা ঠান্ডা করো। মানষর ঘরো যাত নি, কছাইন। ইগুলো তো মানষর জাত নায়। বালা করি তো জানরায় তুমি। মাথা ঠান্ডা করো। ছি, যাই যদি বন্ধুর বউ অইতো না, তে কিতা করলাম অনে আমি। আচ্ছা, আচ্ছা, বাপ। আচ্ছা গো, মাই যাইরাম নি? আইয়া আনলে কইও বিকালে বাজারো যাইতাগি, চার দোকানো আমি থাকমু, অখানো গিয়া টেকা গুনতা আমার দিলাইতা গো মাই। আমারে কইও আর আটাইতা না রে গো, মুরব্বি মানুষ। বুঝছো নি? একটা দূর দরদ লাগে না নি বেশি? আমি আটি দে। কি কোন অবস্থা রে বাবা? মাই গো মাই, টেকা নিয়া আনলে সে বড় কবির। কিতা বা চাচা? ওরে কিন্তু তোমার মানষর কোনো জাত নাই, হ্যাঁ? কিতা লাগাইলো বেটা বে? কোনো থেকে মানুষ নাই নি বেটা? কিলা মানুষর জাত অইবো এগু? কছাইন, অবস্থা শেষ করি দিছে। বন্ধু লইয়া গেছলাম, তো তেমন কথা করলো, হ্যাঁ? কিতা করছে বেটা আমার হুজিয়ে কবে? ও কিতা করছে? তোমার দামান তার বউর কারণে বাড়িত থাকতো পারে না। আমরা কৌশলে লইয়া গেছলাম বাড়ি। পারে নি আমরার সামনে তোমার দামানরে তোমার ফুড়িয়ে মারতো। চাকির লাইন ধরছো, ধরছো, ধরছো। এরপরে আমরা মাতিছলাম, পরে আমরারে জাত থাকি বেইজ্জত করলো। মাইতনে মাসি দরদ কেনে বাড়ি গেল বেশি, কিতা লাগি গেছলা তুমি? চাচা রে বা, বুঝি আমার ঘরর বউ অইতো। এ বেটা, এই, আমার ঘরর বউ। বেয়াদব বেটা, তোর চাচা। দেখাই দিলাম অনে বউ কিলা ভালা অইন। আমার বন্ধু আসলে নষ্ট। কিতা করতাম রে বাবা? বাবা রে, তুমরা বেকার আমার লগে চিল্লাইতায় বেটা। আমার লগে হাউকাইয়া চিল্লাইয়া কুন ফায়দা লাভ অইবো রে বাবা? আমার গেছে লাগের কিতা জানো নি? একবারে অষ্টকুনি খাইছলত, একবারে খাস ফুইসিয়া, জারিয়া, চিনিয়া লইয়া একবারে তারা মার গেছ তনে আমল খাইছে। হে? চাচা? কিতা বেটা? কিতা বা, এদিনও বউর যে প্রশংসা করলায় বা। হ্যাঁ? তাইলে তো তোমার ফিটি তো মনে হয় পাওয়া যাবে। এই, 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 দেখি, দেখি, দেখি। না, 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 চামড়া কুচ অই গেছে বেটা, কুন বাইনো পড়ি গেছে, কুন বালা কুনটা, ইটা তুকাই নিতে মাইতো না রে, হুতো কলিতা শরম বেটা। তোর কথা বা হতে, সান্দান ধরি নাম ধরে। আমার কথা হুনো, মরার আগে ফুরি দুইওগুরে ঠিক করি যাও, আর নাইলে তারে বিষ খাওয়াইয়া মারিলাও। মারিলাও কিতার লাগি কইরাম? কিতার লাগি কইরাম মারিলিতায় জানো নি? অন্তত দুইটা ফুয়া বাঁচিবো, দুইটা ফ্যামিলি বাঁচিবো ইতার পাল্লা থাকিয়া। বাবা রে, ইতারে আইজ আমি বাড়িত রাখতাম পারতাম নায়। কারণ রে বাবা, আমার অউ যে আছে, দোকানপাট আছে, গাড়ি ঘোড়া আছে, আমি আমার অউ নিজে আটি, আটলে নায় নি, আটো একটা শরীর বালা থাকে, মন বালা থাকে, আমি তারে আনলে আমার বাড়ি ঘর উড়াই দিবা। এখন কিতা তুমি কইলা নি দে, ফরার ফুয়া দিওগু দুগ্গে মারিলিতা, হ্যাঁ? না, ফুরি দিওগুরে বিষ খাওয়াইয়া মারিলা, অখানউ কইরা। ইয়া আল্লাহ, ইতা কি জাত মাত মাতো বেটা, তুমরা একটা আকল থাকা দরকার আছে। ইয়া আল্লাহ, ইয়া, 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 ইয়া। দূর বেটা, ইয়া আল্লাহ, তোর চাচা বেটা, তোর বাপর সমান বেটা, ইয়া তালাম। না, দেখলাম, রইছে নি চাচির আতর দাগ। না রে বা, ইতা রইছে অইছে না, হুনো। আর হুনাহুনির দরকার নাই, এরে, হুনো। এক কাম করো, দিওগুরে আনিলাও ছাড়াইয়া। আনাইয়া আমরা দিওগুর কাছে দিলাও বিয়া। দেখো ফুড়িন কিলা ঠিক করি আমরা। তুমি ঠিক কইছো। এরে, 3 দিনর ভিতরে তারে ফিটিয়া জাগাত আইন্নইমু। ইয়া আল্লাহ, আল্লাহ যেখান করইন বন্দার বালা লাগিউ করইন। যা করইন একবারে বুঝিয়া শুনিয়াউ করইন। আল্লায় জ্ঞান বুদ্ধি তো অলাউ দিছইন যে যেখান করো রে বন্দা ভাবিয়া চিন্তা করিও, করিয়া ভাবিয়া চিন্তা করিও না। আমার ফুড়ি নাই দিয়ে হিসাবে বালা আছইন রে ফুত অকল। না তুমরার গেছে দিলে একবারে তোরও তুমরা খিচুড়ি বানাইয়া কুন খালো যে ফালাইলায় না, আর না মারিয়া যে কুন গাড়াত যে গাড়লায় না, একমাত্র আলিমুল গাইবে জানো। মারিয়া গাড়লাম না, না, অন্তত ঠিক করলাম মানে তুমার ফুড়ি। না রে বাবা, আল্লাহ বাঁচাইছইন আমারে, আমি জানি হুনি কিতা গিয়া আমি হাফর গাতো আত দিতাম নি, আর আমারে কামর বাড়ি লক্ষ্মী থাকতো, ই এক থাকো কি এক বালা আছে, বুঝবো নে এক সময়, আর আমি আমার যতটুকু পারি সামর্থ্য অনুযায়ী বুঝাইমু নে রে বাবা। ও বাবা রে, হুনো, তুমি আসলে কুনু মানষর কুনু খাতারও পড়ো না। যেমন গন্ডারর চামড়া তুমার শরীলর মাঝে, বুঝছো নি? কিতা মাতো? এটা অমানুষ অই গেছো বা তুমি তাইন। বাবা। তুমি একটা অমানুষ অই গেছো, বাচ্চা দিয়া ওটারে অমানুষ বানাইছো। হ্যাঁ? কিতা মাতো? কিতা মাতরা না, হাছাউ মাতরা। তুমি কাপড় ফিন্দা থাকি নাও বালা। তুমি লেমটা আটো। ই বাঁচিয়া থাকি কি লাভ তুমার? দুইটা ফুয়া আজকে রাস্তার নারে নারে, নারে নারে, নারে নারে ঘুরো, দুইটা ফুড়ির লাগি। ওই মানষে বিয়া করলে ঘরো সুখ শান্তি করে। আর তুমি এমন দুই সাপ দিছো ঘরর মাঝে দুগুরে, হ্যাঁ? বাপ রে বাপ, কি বেটাগিরি করে। জামাই মারে। আজাগর সাপ দিলাইছো ঘরর ভিতরে হারাইয়া। ও বেটা, ইটা কিতা মাতো বে? তলেদি চাইয়া মাতো বেটা। তলেদি চাইতাম কিতা? তলেদি চাইতাম কিতা রে বাবা? ব্যবহার হিকাও, এখনো ব্যবহার হিকাও। ফুড়ি দিওটারে তুমার লাখান অমানুষ বানাইও না। তুমার বউর লাখান অমানুষ বানাইও না, বুঝছো নি? মরার সময় মান সম্মান লইয়া মরো। আর কিচ্ছু কইলাম না। ফেরত খুয়াইতে। হায় রে হায়। বাপর ঘরো থাকতে একদিন ফুলর ইটা খাইছি না। এক মুঠো জিন্দেগি কাটাইও লিছি, মরার সময় আছে। কেউ একদিন মুখর কথা কইতো পারছে না। আইজ দুই ফুড়ি জন্ম দিছি না, বুঝা যায় দুই পশুর বাচ্চা জন্ম দিছি, খালি বিচার আর বিচার। রাস্তাঘাটে উঠতে বইতে, বাজার হাটে যেন ভাই মানষে খালি বেইজ্জত করে, বেইজ্জত করে। আয় রে আয়, আল্লাহ দিলায় তে বালা এগুতা দিলায় না। আল্লাহ ই কুবংশ থাকি নির্বংশ রাখলায় না। আয় রে আয়। হায় রে দুখ, হায় রে দুখ, কিলা কইতাম রে। হায় রে। কিতা গো? কিতা অইছে? তুমি মরছে নি? না নয়া কুনু বেলকি ধরছো, কইতায় না নি? বেলকি নায়, তুমার বাপ, আমার হউর, হায় রে, হায় রে। আমার বাপ? আমার বাপর কিতা অইছে? কিতা অইছে রে হুনো, আমারে আবার হে বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। মনাইয়ে ফোন একটা দিয়া কইলো, তুমার বাপ। কিতা কও? আমার বাপর কিতা অইছে মনাই? মনাই ফোন দিয়া কিতা কইছে? সীমায় তার ঠেং ভাঙ্গিলিছে নি? মনাইর কিচ্ছু অইছে না, অইলে কিলা যে কইতাম। ভাষা খুঁজিয়া পাইরাম না গো। তে কার কিতা অইছে কইবা তো? আমার বইন সীমার কিচ্ছু অইছে নি? না গো তুলনা, আব্বা গেলা না নি সকালে আমরার বাড়ি থাকি বারইয়া? অয় তো গেলা তো, তো কিতা অইছে আব্বার? কিতা অইছে ইখান তো না দেখিয়া কইতাম পাররাম না গো তুলনা। খালি মনাইয়ে উঠিয়া কইছে, কইছে আব্বার জান বুলে খালি যার, আর, আর। ও কিতা কও? যার, আর, আর গো, আর, ও কিতা মাতো তুমি? ইতা আব্বার অবস্থা, তুমি অত সময় ধরি আমার দিকে কও না, আমার আব্বার কিতা অইলো? মনো কয় আব্বায় ব্রেইন স্ট্রোক করিয়া হার্ট স্ট্রোক অই গেছে। তল পেটে লড়ের না, তলে দিয়া মনো কয় স্ট্রোক করছে গো। রে, অলক্ষী বানা মাত তুমি মাতবায় না, না করলাম ও। তুমি কি আমার আব্বারে দেখিয়া আইলায় না? ওই, একলা গিয়া উলা খাইয়া আমার বেটার লগে আমি কবরো যাইতাম নায় নি? ও আইলাম তুমারে নিতাম। হায় রে হায়, আমারে তো তুমি বাদেও নিতা পারতায়। আগে কি আমার আব্বারে তুমি দেখতায় না নি? তুমি তো মেডিকেল নিতায় না নি আগে আমার আব্বারে? যুদি না আমার আব্বার কিচ্ছু অয়, কিতা কইলাম না আমি আর। আমারে আবার বুঝাইলে বুঝি, না অইলে বুঝার চেষ্টা করি না। মনাইয়ে উঠিয়া কইলো, তারে মেডিকেল বা ডাক্তারর গেছে নেওয়ার কুনু ব্যবস্থা নাই। খালি কলমা পড়াইরা, কলমা পড়াইরা গো। ও আল্লাহ গো, অখন আমি কিতা করি? তাই আগে বাপর বাড়ি খাড়াইয়া কেনে কররায় দেরি। দরজা লাগাইয়া আও, টপ পারি। লাগাইয়া আও। তারা দেখবা। তাইর বাপর কিতা অইছে, তাইর কিতা অয়। আব্বা! ও আব্বা! হায় রে হায়, ঘরো যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও। বেমারি মানুষ, ঘরো মরিয়া কিমান ডাক্তার অই গেছে। ইয়াল্লা, পাইছো নি আব্বারে? হ্যাঁ? কিতা অইছে? আব্বা তো ঘরো নাই। ঘরো নাই? আমার বেমারি আব্বা গেলা কই বারাইয়া? ইয়াল্লা, ইয়াল্লা, তে তো ডাকাতি মনো কয়, কিমান শরীলর অবস্থা বালা না মনো কয়, কটাই ভাইয়ে লইয়া ডাক্তারো গেছইন গি। ওই, অইতে পারে। তুমি এক কাম করো, দুলাভাইরে নাইলে আব্বারে একটা ফোন দেও জলদি। ফোন দিতাম নি? ওই, ওই। এ সীমানি বেটি, ওই নু বেটি আমি। আব্বা, তুমি ইনো কিতা করো? ও তো গাছর গুড়িত তো মাই গাছ অই গেছে, বাঁচলাম। তুমি আস্তা ধরি কই থাকি? ও আব্বা, তুমার দামান্দে কইলা তুমি যে অসুস্থ, বিছনা থাকি উঠতে পাররায় না। হি? এখন দেখি কিতা গো? না, কটাই ভাই আইন না কেনে অত সময় থাকি? এলা ইতা কিতা মাতস বেটি তুই? আমার আবার শরীল কইতনে খারাপ অইলো, আবার বড় দামানও আইরা না কিতা অখন? আব্বা, ইতা কিতা তামশা শুরু অইলো? আমি তো কুন্তা বুঝলাম না। আব্বা? কি? আব্বা, তুমি তো দেখি বালা। আমি ভাবলাম তুমি বেমার। যা বেটা দামান, আপনেও কইছইন না কিতা আমার ফুরিরে আমি শরীল খারাপ করি? জি আব্বা, আসলে আপনে বেমার না, আপনার দুইও ফুড়ি বেমার। অউ কৌশলে চিকিৎসার লাগি আপনার অনো লইয়া আইলাম। দুলাভাই, কিতা কইতে চাইরা আপনে? আমি বুঝছি গো মাই, আমার দুইও দামান্দে, তুমরান দুইওজনরে কৌশলে বাড়ি ঘর ছাড়া করতা চাইরা। ঠিক কইছইন আব্বা, আমরা দুইজনে বুঝছইন নি, মাত কথা মাতিয়া কৌশলে আপনার দুইও ফুড়িরে আপনার গেছে লইয়া আইছি। আচ্ছা, ও বেটাইন, তুমাতানর উদ্দেশ্য কিতা রে বাবা? অকল কও চাই, কিচ্ছু কইবায় নি আমারে? আপনে আপনার ফুড়িন গছইন রে বাবা, আর আমরারে মুক্তি দেইন। এই, ইতা কিতা মাতো তুমি? ঠিকউ কইরাম, ঠিকউ কইরাম। তুমরার অন্যায় অত্যাচারে আমরার একটা দিন, একটা দিন বালা যায় না। অয়, অয়, খাইতে, বইতে, ঘুমাইতে একটা দিন শান্তি দিছো না। ইলান কিলান সংসার করিলিমু তুমারে লইয়া? ঠিক আছে, আমরা তুমাতান উপরে অত্যাচার করছি, কিন্তু কেনে অত্যাচার করছি একবার তো চিন্তা করছো? আমারে আবার বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টা করি না। তুমি কিতা কইতায় চাইরায় শালিকা বেগম? বুঝাইতে কম বুঝাইছি না তুমারে, আমি তো কম বুঝাইছি না। আরে আমরার বালার লাগি, আমরার ভবিষ্যৎ যাতে বালা অয়, সুন্দর অয়, এর লাগি তুমারে কামো লাগানির লাগি ইতা করছি। বেকার বইয়া কয়দিন খাইবায়? হি? আমার আব্বার উপরে দুইও দামান্দে বইয়া বইয়া খাইরায়। একবার তা নিজের ভবিষ্যৎ চিন্তা করলায় না? আমরা ইলান কিতা আমরার জীবন যাইবো গিয়া? আমরার তো বাইচ্চা কাইচ্চা অইবো, এরপরে কিতা করবায়? হি? আমরা দুই বইনে যেতা করছি মনো কররায় আমরা তুমরার লগে বাদ করছি, কিন্তু না, তুমরার শিক্ষা অওয়ার লাগি ইতা করছি, কিন্তু শিক্ষা তো অইলো না। কিন্তু তুমরা শেষ পর্যন্ত আমরারে ছাড়ার সিদ্ধান্ত নিলায় কি? সমস্যা নাই, সংসারর বালার লাগি, আমরার বালার লাগি, তুমরার বালার লাগি, আমরা যুদি তুমরারে প্রেশার দিয়া থাকি, সমস্যা নাই, আমরারে ছাড়িতে পারো। কিতা কও তুলনা? বাবা রে, তুমরা বেকার রে বাবা, বেকামার রে বাবা। আমি চাইলে রে বাবা, আমার দুইও ফুরিরে আরো বালা জাগাত বিয়া দিতাম পারতাম, কিন্তু অউ দুইও ফুরিয়ে তুমরার গেছে বিয়া বইবার লাগি আমারে পাগল করি ফালাই দিছো। না রে বাবা, ভুল তো আমরার। আমরা যুদি আমরার সংসারর প্রতি মনোযোগী অইতাম, তে তারা কিতা আমরার লগে ই ব্যবহার করে নি? আমার ভুল অই গেছে গিয়া সীমা। আজকে থাকি আমি সবার সামনে কথা দিলাম, আমি সংসারর প্রতি মনোযোগী অইমু। বালা ভাইরা ভাই, আমারে আবার বুঝাইলে বুঝি, নাইলে বুঝার চেষ্টাও করি না। ই যে বয়স আমি কটাই মিয়ার, আমি কিতা কাম করমু আর কি সংসারর হাল ধরমু বুঝরাম না। বাবা রে, কামো যাইতা কেনে বেটাইন? তুমরা একজনে আমার দোকান অকটা খিয়াল রাখো, চলতায় পারবায়। আর একজনে আমার গাড়ি দুইওটা দেখাশুনা করো, অউ চলতায় পারবায়। কেনে কামো লাগতায়? আমি বাদে তো তুমরাউ বাবা সব, তো আমার সয় সম্পত্তি মালিক তো তুমিতাইনউ দুইওজন বেটাইন। অউ কথাখান রে বাবা, তুমার মুখ থাকি হুনতাম করিয়াউ আমরা অতদিন কামে কাজে লাগছি না। কিতা কইলায় তুমি? এ সীমা, তুই আউগা না, আউগা। এই খবরদার, মুরব্বির সামনে পারে না।